মুবারক। ঈদ মুবারক। আসসালামু আলাইকুম, ঈদ মুবারক। কিতা খবর, সকল ভালা আছইন? নুনর মিঠা খাইরা না? নুনর মিঠা খাইরা। আসসালামু আলাইকুম, ঈদ মুবারক। কিতা খবর, সকল ভালা আছইন নি? আশা কররাম যে যেন থাকি বইয়া দেখরা আমার ব্লগ, আপনারা সকলর ঈদ ভালা গেছে, সুস্থ আছইন। আলহামদুলিল্লাহ, আমরাও ভালায় ভালায় ঈদ কাটাইছি। আজকে ঈদর ব্লগ আপনারার লগে শেয়ার করমু। এখন অইলো গিয়া সকাল, আলিশা জিবরানরে ঘুম থাকি তুলিয়া গোসল করাইলাম। 7টার দিকে আর কি আলিশা জিবরানরে গোসল উসল করাইয়া তারারে লইয়া আমি নিচে আইয়া কিছু টুকটাক ওটা আটাইলাম। আলিশা জিবরানর কাপড় বার করলাম, আলিশার আব্বুর কাপড় বার করিয়া রেডি করিয়া থইরাম। আলিশার আব্বুর পাঞ্জাবি, জিবরানর পাঞ্জাবি আর আলিশার ড্রেস ওটা। তো তারারে পয়লা ঘুম থাকি উঠিয়া, মানে গোসল করানির পরে আর লগে লগে ড্রেস ফিন্দাইছি না, একটু সময় গরম কাপড় চোপড় ফিন্দাইছি। কেনে আমরার ওয়েদার যে খারাপ, আলিশার শরীরও খারাপ আছিল এক সপ্তাহ আগে থাকি, একটু কাশি, ঠান্ডা মান্ডা কি ওটা। তো ঘর গরম করিয়া ভালা করি তারারে গোসল উসল করাইয়া গরম কাপড় ফিন্দে আস্তে আস্তে তারারে 9টা 10টার দিকে আর কি কাপড় চোপড় ফিন্দাইছি। তো আলিশার ড্রেস দেখাইরাম ইনো, আলিশার ড্রেস আর জিবরানর। তো আলিশার ড্রেস প্রথমে আমার কাছে লাগছে মনে হয় লম্বা অইযিবো বেশি, আর তাইর প্রত্যেকটা ইন্ডিয়ান ড্রেস ওর গলা বড় অইযায়। তো ইতারে জোড়া তালি দিয়া আর কি, মানে ফিং টিং দিয়া মারিয়া কুনু সুরত ফিন্দাইছি। মানে আমি দেখছি তাইর বেশিরভাগও আর কি অয় না ড্রেস ইন্ডিয়ান। তো আমার ফুরিরে কিলা লাগে সবে কমেন্ট করবা, দোয়া করবা সবাই বেশি বেশি করি আমরার লাগি। আলহামদুলিল্লাহ, অনেক সুন্দর ঈদ কাটিছে। আর আলিশা জিবরানে বেশি এনজয় কররা, ছোটবেলা আসলেও সব ধরনের খুশি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ঈদ মুবারক। ঈদ মুবারক। You princess? Elsa princess, you like your dress? Isn't it black? Black পিন্দইন না, ঈদর দিন নাইস কালার। আলিশা ইদানিং বেশি black colour choice করইন, তো তানর চাহিদা আছিল ব্ল্যাক কালার অইতো। পরে আর আমরা আর কি সময়ও পাইছি না। ইতা সপ্তাহ আলিশার আব্বুয়ে ঈদর শপিং করছইন যেটা, তাই এবার আমি আর বাইরে গেছি না। তো তাইন যেটা যেটা আনছইন ওটাও আর কি আমরা ফিন্দিলাম সবে। তো আমি এখনো নাস্তা উস্তা ওটা বানাইরাম, পরে নাস্তা বানাইয়া গিয়া আমি আমার ঈদর ড্রেস ফিন্দিমু। তো আপনারারেও শেয়ার করমু। ঈদর দিন সকালে বেশি কিছু খাওয়া যায় না, সেমাই বানাইমু আর টুকটাক পিঠা চিড়া ওটা বানাইছিলাম, ওটা দিয়া ঈদর নাস্তা অইবো। তো আমি এখন নাস্তা উস্তা ওটা রেডি কররাম, আর রেডি করিয়াও পরে গিয়া আমিও মানে রেডি আছি, খালি জাস্ট ড্রেস ফিন্দিলিমু আর আপনারারেও দেখাইমু। কিতা? ড্রেসটা কত মেকারি করছি, অইছে? সেমাই, পরোটা, পপ, সন্দেশ, নুনর পিঠা, ওটা যেটা যেটা সবটা বাজিমু। আলিশার আব্বু ঈদর নামাজ থাকি আইয়া আলিশা জিবরানরে লইয়া একটু সময় দিবা, আমরা একটু ফটো টটো তুলমু, আর আমি একবাদি নাস্তা বানাইলাম। Little princess গো, আইগো। ঈদ মুবারক। ঈদ মুবারক। ঈদ মুবারক। Hello everyone, Eid মুবারক। ঈদ মুবারক। আলিশা কও। ঈদ মুবারক। ঈদ মুবারক। আলিশা কই যাচ্ছে? ঈদ মুবারক। আলিশা কই ঈদ যাবে? কইলা ওরে বই। তাই কইবো, কইবো, কইবো। আচ্ছা, তাই হ্যালো, কইলে। বাসাতে। হ্যালো। হ্যালো। ঈদ মুবারক। হা, হা, হা। আজকে আমরা ঈদে happy. I'm gonna go. Wow. Mommy, wait. Nice. Look, Jibran. Wow. ও তো না, আমার পাপা। White color, white color, white color, white color. হা, হা। White colour, white colour, সব তো হোয়াইট। উম্মা দিলাও আব্বুরে। আব্বুরে উম্মা দিলাও, ঈদ মুবারক কইলাও, ঈদ মুবারক। ওয়াও। ঈদ মুবারক কইলাও। ঈদ মুবারক কইলাও। কুলাকুলি করছিলা নি? কুলাকুলি করলা? ও, ইলা না, ইলা না, ইলা না, ওয়েট করো। কুলা করতে করতে। ওই, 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 ওই। ওয়াও, ঈদ মুবারক। ঈদ মুবারক। আমাকে মেরে দাও। আমাকে মেরে দাও। ঈদ খুশি, ঈদ খুশি। আমরা ঈদ করিয়া, ঈদ খুশি, ঈদ খুশি। হু, হু, হু। দেখিছে? টুপি, নাইস টুপি। White colour. আব্বুর লাখান ম্যাচিং করছে। নমাজ থাকি আওয়ার পরে হুরুতাইন্তরে লইয়া একটু খুশি বাসি করলাম, আমিও একটু ভিডিও টিডিও করলাম। আর এখন আমি নুনর পিঠা, যেটা যেটা পিঠা ওটা কি গরমা গরম বাজিরাম, আগে আর করিয়া রাখছি না, এখানে ঠান্ডা অই যায়। আর এখন তো ওয়েদার এখনো ঠান্ডা রইছে, ঠান্ডা বেশি কিছু খাইতে ভালা লাগে না আসলে। গরম গরম আমরা সবে, আমরা যেহেতু বেশি মানুষও নাই, দুইজন মানুষ, আলিশা জিবরানে ওইটা বেশি একটা খাই না, তো তুরা তুরা করেই বাজিয়া যেটা যেটা কি করছি, এটা লইয়া যাইমুগি এখন টেবিলর উপরে নিয়া বই আমরা ঈদর নাস্তা করমু সবে। হান্দেশ, হান্দেশ এগুন অইলো গি আমার বইনর ঘর থাকি বারাইছে, আমি আর হান্দেশ উন্দেশ বানাইছি না। তো হান্দেশর রিকোয়েস্ট আইছে আমার, মানে কয়েকজনে কইছলা যে হান্দেশর রেসিপিটা দিবার লাগি। তো আসলে হান্দেশর রেসিপি আমার চ্যানেলো অলরেডি আছে, আমি নিউ করি, আবারও দিমু। আর এখন যেটা আছে ওটা ডিসক্রিপশন বক্সো আমি লিংক দিলাইমু, আপনারা চাইলে চেক করতা পারইন। তো এটা অইছে গি আমার এর আগর বছরর ঈদর মেবি, কিতা, ই বছর নায়, 2 বছর আগর ঈদর হান্দেশর রেসিপি আছে, আপনে দেখতা পারবা। তো হান্দেশ উন্দেশ ওটা গরম কররাম, ফবর পিঠা বানাইছি, বেশি ফব বানাইছি না, যতটা আর কি গরো আমরার অইবো ততটা বানাইছি। তো ফব আমি এটা 2-3 দিন আগে রোজাত বানাইয়া রাখছিলাম। এখন আমরা বইয়া সবে নাস্তা করমু। ও, ঈদ মুবারক, ঈদ মুবারক কইছো। হুনলা? ও, আপনাদের বলো হুনলা? ইয়া, ই কে মৌলানা? ই মৌলানা কে? ও, সরি, সিদ্দিক। ও, সিদ্দিকুর রহমান, আমি চিনছি না তোমারে। ঈদ মুবারক। ও, ভালা। কিলা লাগে আমারে? এলা মারিয়া, দে বড় অইছে এগুলো, চিনা যার না। আমারে চিনে নি মারিয়া? আঙ্কেলে চিনে না? নুনর পিঠা খাইলা না? নুনর পিঠা খাইলা। ও। কিতা লইয়া? ওকে, লইয়া আইরাম, লইয়া আইরাম, লইয়া আইরাম, ওয়েট। আয় আল্লাহ, সবরে সহি সালামতে ঈদটা করা। ইনশাআল্লাহ। সবাইরে ঈদ মুবারক। ঈদ মুবারক। দোয়া করবা আমরার লাগি। জিবরান, ঈদ মুবারক কইলা। আমার ছোট ময়না। ওকে, লইয়া আইরাম জিবরান। নুনর পিঠা বেশি মজা নি, আলিশা? দিরা, দিরা। সুন্দর। তারা তোমার দেখতে বারবার ফোন দিরা। নাস্তা করিয়া এখন আমি রেডি অইমু, আমার ড্রেস বার করছি আর আপনারারে দেখাই আমার ঈদর ড্রেস। একবারে সিম্পল। আর আমি আলিশার লগে ম্যাচিং করিয়া ট্রাই করছি। আলিশা জিবরানে তার আব্বুর লগে ম্যাচিং করছইন। সো ভালা লাগে আসলে ঈদর সময় সারা ফ্যামিলি যদি ম্যাচিং করিয়া সুন্দর করিয়া একটা পিকচার তুললে বা এমনিতেই স্মৃতি হিসাবে ভালা লাগে, দেখা যায় সুন্দর লাগে। আরও আরও সবাই যে ফিন্দইন ঈদর কাপড় একলগে ম্যাচিং করি, আমার যে ভালা লাগে। সো আমিও কইলাম তে প্রায় সব বছরও আমরা ট্রাই করি। এই বছর আর আমি বাইরে থাকি শপিং করছি না, আমার বিজনেসর নিউ ড্রেস আমি ট্রাই করছি। তো এখন আমরা রেডি অইয়া চাচার ঘরো যাইরাম। ঈদ মুবারক। ঈদ মুবারক। আপু, মামি কও, ঈদ মুবারক। ঈদ মুবারক। আমি তোমার সালাম। আমরা আইছি আর বাইরা ওয়েদার যে বাদ, মেঘ দের, ঠান্ডা ওয়েদার, ভিজা ভিজা স্যাঁতস্যাঁতে ভালা লাগে না। তো আমরা এখন ঘরর ভিতরে যাইমু, গুড়ি গুড়ি বৃষ্টির লগে আমার কাছে লাগে তুরা তুরা স্নো দের লাগের, যে ঠান্ডা বাইরা। আমরা ঘরো আইছি, আওয়ার পরে আরো মেহমান সেহমান আছইন, আমরা গপ সপ করমু, ঘরো কীর্তন অইবো। ঈদর নাস্তা খাইলাম আমরা চাচার ঘরো আইয়া আবার। আর ঈদর দিন যেন যাইবা খালি খানি আর খানি। আর ই বছর ওয়েদার ভালা নায় করি আমরা বেশি একটা কেউরর ঘরো বা বারানিও পারছি না, যেন গেছি গিয়া তুইল সময় বইয়া গপ সপ করিয়া। আমরা তো চাচার ঘরো দুপুরে খানির দাওয়াত আছিল, সবাই আইছইন, আমরা সব আর কি বিয়া বাড়ির লাখান এক কীর্তন অই যায়, সব এখানো অইলে। তো আমরা আর সব চাচার ঘরো বইন আইন, আমরা, আমার আফা উফা সকল আইছইন, আমরা এখন বইয়া গপ সপ করমু, নাস্তা খাইলাম, দুপুরে খাওয়া দাওয়া করিয়া বিকালে একবারে আমরা ঘরো যাইমু। ও জিবরান, জিবরান, ও জিবরান, ও জিবরান, হ্যালো জিবরান। ঈদ মুবারক। কিতা খবর? সকল ভালা আছইন? আমরা এখন আমরা চাচার ঘরো আইছি, তো বইয়া নাস্তা উস্তা করলাম। সবাই ঈদ মুবারক। ঈদ মুবারক। জিবরান, আলিশা। Wild. I thought she was gonna eat it. I was gonna tell eat it. আপনারা তো দিছিলা নাই, সারা বাটি ও ফালাইছি। আছে একটা চিকেন, একটা মাংস না, একটা সবজি। আমি খাইছি সবার আগে। ফোন দিছি, তারা না, চুলে ফুটা দিন। ভাত কমাই। না। দুপুরে খাওয়া দাওয়া করলাম চাচির ঘরো, একবারে বিকালে আমরা সন্ধ্যার আগে ঘরো গেছি, আর কুনুখানো বারাইতা পারছি না, বাইরা বেশি মেঘ ঠান্ডা। তো আশা কররাম আমরার ঈদর দিনর কিছু সুন্দর সুন্দর মুহূর্ত আপনারার গেছে ভালা লাগছে। ভালা লাগলে like, share, comment করবা। সকল অনেক অনেক ভালা থাকবা। কথা অইবো আবারও নেক্সট ব্লগো। ততক্ষণ পর্যন্ত সুস্থ নিরাপদে থাকবা, আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম, আল্লাহ হাফিজ।